올시즌 클래식으로 복귀한 대전시티즌이 시즌 개막 3연패 수렁에 빠졌습니다. 대전시티즌은 지난 주말 열린 제주 유나이티드와 원정 경기에서 0대5로 완패했습니다. 대전은 개막전이었던 부산전과 홈 개막전 광주전에 이어 이날 경기까지 내주며 3패로 최하위를 기록하고 있습니다. 반면 올시즌 대전과 함께 클래식에 복귀한 광주는 2승 1무로 선두권에서 선전을 하고 있습니다. 한편 대전시티즌은 A매치 휴식기를 보낸 뒤 성남과 울산 등과 일전을 벌일 예정입니다.